ކައުންސިލްގެ ގޯތިތެރެއަށް ވަންނައިރު އިދާރާގެ އެތެރެއަށް ވަނުމަށް އިތުރު ދޮރެއް ހުރި. ސީދާ ކުރިމައްޗަށް ވާގޮތަށް ހުރި ބިއްލޫރި ދޮރުން އެތެރެއަށް ވަދެ، ވާތްފަރާތަށް ބަލާއިރު ރިސެޕްޝަން. ކަނާތްފަރާތު ދޮރުން ވަދެވެނީ ބައްދަލުވުންތަކަށް ހާއްސަ މާލަމަށް. ރިސެޕްޝަން ކައިރިން އެތެރެއަށް ވަންނައިރު ފާހަގަކުރެވުނީ ކައުންސިލް އިދާރާ ދެބަޔަކަށް ބެހިފައިވާކަން. ވަދެގެން ދެތިން ފިޔަވަޅު ކުރިއަށް އަޅާލާއިރު، ސެކްރެޓަރީ ޖެނެރަލްއަށް ހާއްސަ ކޮޓަރި. ސަމާލުކަން އިތުރުވީ އެ ކޮޓަރިއަށް ވަދެ ނިކުމެ ހެދުމަށް ދެ ދޮރު ހުރުމުން. ދެ ފަރާތަށް ދެ ދޮރު. މި ކައުންސިލާ މެދުވެސް އަދި ކައުންސިލް އިދާރާޔާ މެދުވެސް އިތުރު ޝައުގުވެރިކަން އުފެދުނީ މި ހިސާބުން. މިއީ މިދިޔަ ތިން އަހަރުވެސް ރާއްޖޭގެ އެއްވަނަ ހޯދި ކައުންސިލްގެ އިދާރާ. ކަންގަތި އެވޯޑު ތިން އަހަރު ހޯދި އަލިފް ބޮޑުފޮޅުދޫ ކައުންސިލް އިދާރާ. ސެކްރެޓަރީ ޖެނެރަލްއަށް ހާއްސަ ކޮޓަރިއާ ހިސާބުން ކައުންސިލް އިދާރާ ދެބައިކޮށްލާފައިވާއިރު، އެސްޖީގެ ކޮޓަރި ވަނީ ދެބަޔާވެސް ގުޅާލެވިފަ. އެއީ އިދާރީ މުވައްޒަފުންނާ އިންތިހާބުކޮށްފައިވާ ކައުންސިލަރުން ގުޅުވާލަދޭ ފަރާތް. ކައުންސިލް އިދާރާވެސް އެވަނީ އެގޮތަށް ބަދަލުކޮށްފަ. ހިދުމަތް ދިނުމުގެ އޮނިގަނޑު ބައްޓަންކޮށްފައިވަނީ އެގޮތަށް. ދެން އަޅުގަނޑުމެން ބޮޑަށް ކައުންސިލްގަ މި އިމާރާތް ފަރުމާކުރުމުގަ ވިސްނީ ޕޮލިޓިކަލް މީހުންނަކީ ނޫނީ ސިޔާސިއްޔަތުގަ ތިބޭ މީހުން ތިބޭނީ ވަކިންނޭ އިދާރިއްޔަތާ. އެހެންނަމަވެސް އެ ދެބަ ގުޅުވާދޭ މީހާޔަކީ އެސްޖީ ކަމަށް ވާތީވެ، އެސްޖީ މި އިންނަނީ އިދާރިއްޔަތާ މި އަދި ސިޔާސިއްޔަތާ ދެމެދުގެ ހަމަ މި އެސްޖީގެ މި ކެބިން މި އިންނަނީ ދޭތެރޭގަ. އެހެންމަ އެސްޖީއަށް ނޭނގި އިދާރިއްޔަތުން އެއްޗެއް މި ސިޔާސިއްޔަތަށް ޕާސް ކުރުމަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ކަމެއް ނޫން. އަދި ހަމައެކަނި ސިޔާސިއްޔަތުން މި ކަމެއް ތަންފީޒު ކުރަން ފޮނުވާއިރު ވެސް އެސްޖީއަށް ނޭނގި ކަމެއް ނުފޮނުވޭނެ ގޮތަށް ބޮޑަށް ތަރުތީބު ކުރުން އެއީ އަޅުގަނޑުމެން ގެންގުޅޭ މިންގަނޑަކީ ހަމައެކީ. ބޮޑުފޮޅުދޫ ކައުންސިލްގެ ރައީސް ސުޖާއު އާދަމް ވިދާޅުވީ އޭގެ ނަތީޖާވެސް ރަނގަޅު ކަމަށް. ބޮޑުފޮޅުދޫ ކައުންސިލްގެ އޮނިގަނޑު މިހާރު އޮތްގޮތުން ކައުންސިލް މެމްބަރުން ކަންކަން ޕާސްކުރާނީ ރައީސަށް. އެސްޖީއާ ކަންކަން ހަވާލުކުރާނީ ރައީސް. ހުރިހާ މެމްބަރުންނަށް އެސްޖީއާ މުއާމަލާތް ކުރުމުގެ ފުރުސަތެއް ނެތް. އެހެން ނަމަވެސް މަހަކު އެއްފަހަރު އޮންނަ ބައްދަލުވުމުގަ އެސްޖީއާ ސުވާލުކޮށް ޖަވާބުދާރީ ކުރުމުގެ ފުރުސަތު ހުރިހާ މެމްބަރުންނަށް ވެސް އޮވޭ. މިއާއެކު ކައުންސިލްގެ އެންމެ އަސާސީ ސިޔާސަތަކީ އެންމެ ފުރަތަމަ ރައްޔިތު މީހާ އިސްކުރުމުގެ ސިޔާސަތު. ހަގީގަތުގަ ކައުންސިލެއްގެ ބޭނުމަކީ ވެސް އެއީ. އެ މަގަށް މުޅި ކައުންސިލްގެ އޮނިގަނޑު ބައްޓަންކޮށްފަ އޮންނަން ޖެހޭ. ބޮޑުފޮޅުދޫ ކައުންސިލްގެ ރައީސް ސުޖާއު އާދަމް ވިދާޅުވީ، އެރަށު ކައުންސިލްގެ އޮނިގަނޑު ބައްޓަންކޮށްފަ އޮންނާނީ، ކައުންސިލް އިދާރާއަކީ ރައްޔިތުންގެ އިދާރާއެއް ކަމުގެ އިހުސާސް ރައްޔިތު މީހާޔަށް ވާގޮތަށް ކަމަށް. ކައުންސިލްގެ މޮޓޯއަކީ ހިދުމަތް ދިނުމުގަ ފުރަތަމަ ރައްޔިތު މީހާ ކަމަށް އޭނާ ވިދާޅުވި. އަޅުގަނޑުމެން ރައްޔިތު މީހާ ކަމަކު އެދިގެން ކައުންސިލަށް މި އައިސްކަން ވަންޏާމު، އަޅުގަނޑުމެން އިދާރީ ސްޓާފުންނަށްވެސް އަންގާފަ އޮންނަ ޕޮލިސީ ލެވެލްގަ ނިންމުމެއް އެބައޮތް. އެ ރައްޔިތު މީހާ އާ ކަމެއް އެއީ ގާނޫނާ ގަވާއިދު ތެރެއިން ކޮށްދެވެން އޮތް ކަމެއް ކަމަށް ވަންޏާމު، ފުރަތަމަ އެކަމެއް ކޮށްދޭނީ އަޅުގަނޑުމެން. ދެން ވަކި އިދާރާއަކަށް ނިސްބަތްވާ ކަމެއް ނޫނީ އަޅުގަނޑުމެންނަށް މެންޑޭޓުގަ ހަވާލުކޮށްފަ ނެތް ކަމަކަށް ވީތީވެ އެކަން ނުކޮށްދޭ ގޮތަކަށް ނޫނޭ ކަންކަން ފަރުމާ ކުރެވިފަ އޮންނަން ވާނީ. މިދިޔަ ތިން އަހަރުވެސް ރާއްޖޭގެ އެއްވަނަ ކައުންސިލްގެ ގޮތުގަ ކަންގަތި އެވޯޑު ލިބުމާ ގުޅޭ ގޮތުން ސުޖާ ވިދާޅުވީ، އެއީ އެވޯޑަށް މަސައްކަތްކޮށްގެން ހާސިލްވި ކަމެއް ނޫން ކަމަށާ، އެއީ ރައްޔިތުން އިސްކޮށް، ގާނޫނާ ގަވާއިދުތަކާ އެއްގޮތަށް މަސައްކަތް ކުރަމުން ދިޔުމުގެ ނަތީޖާ ކަމަށް. އަދި ފަސް އަހަރުގެ ތަރައްގީގެ ޕްލޭން ޓައިމްލައިނާ އެއްގޮތަށް ތަންފީޒު ކުރަން ކުރާ މަސައްކަތުގެ ނަތީޖާ ކަމަށް. އޭނާ ވިދާޅުވީ، އަބަދުވެސް ތައްޔާރުވަމުން އައީ ލާމަރުކަޒީ ގާނޫނުގެ ފޮނި މީރުކަން ރައްޔިތުންނަށް ލިއްބައިދެވޭނެ ގޮތަކަށް ކަންކަން ފަރުމާ ކުރަން ކަމަށް. ހާއްސަކޮށް ފަސް އަހަރުގެ ތަރައްގީގެ ޕްލޭން ޓައިމްލައިންގެ ތެރޭގަ ކުރަމުން ދިޔުމަށް ވަރަށް ބޮޑަށް ފޯކަސް ގެންގުޅުއްވާ ކަމަށް ވިދާޅުވި. އެއާއެކު މާލިއްޔަތު ގާނޫނާ ގަވާއިދުތަކާ އަދި އެހެން ގާނޫނުތަކާ އެއްގޮތަށް ކަންކަން ކުރަން އަބަދުވެސް އިސްކަން ދެއްވާ ކަމަށް ވިދާޅުވި. މީގެ އިތުރުން މިދިޔަ ދައުރުތަކުގެ ތެރޭގަ ކައުންސިލް ހިންގަމުން ގެންދާ ގޮތަށްވެސް ބަދަލުތައް ގެންނެވިކަން ފާހަގަކުރެއްވި. އެގޮތުން ގެންނެވި އެންމެ ބޮޑު އެއް ބަދަލަކީ، ކުރިން ތައުލީމީ ދާއިރާޔާ ސިއްހީ ދާއިރާ ފަދަ ދާއިރާތައް ކައުންސިލް މެމްބަރުންނަށް މެންޑޭޓްކޮށް ހަވާލުކޮށްފަ އޮތް އޮތުން، ރަށް ހަތަރު އަވަށަށް ބަހާލާ ހަތަރު އަވަށުގެ ވެރިންގެ ގޮތުގަ ހަތަރު ކައުންސިލަރުން އައްޔަން ކުރެއްވުން. އެ އަވަށެއްގެ ހުރިހާ ކަމެއް ބެލެހެއްޓުން އެއީ އެ ކައުންސިލަރެއްގެ ޒިންމާއެއްގެ ގޮތުގަ ހަދާ ގެންނެވި ބަދަލުވެސް ރަނގަޅުކަން ރައީސް ފާހަގަކުރެއްވި. ކޮންމެ މަހަކު ގޭގެއަށް ޒިޔާރަތްކޮށް، ރައްޔިތުންގެ ހާލު ބެލުމާ، ރައްޔިތުންނަށް ހުރި ގޮންޖެހުންތައް ދެނެގަނެ، މައްސަލަތައް ފާހަގަކޮށް، އެކަންކަމަށް ހައްލު ހޯދުމަށް މަސައްކަތް ކުރައްވާ ކަމަށް ވިދާޅުވި. ސުޖާ ވިދާޅުވީ، އެ ކަންކަމާ އެކީ ބައްދަލުވުން ބާއްވާ ޖެހިގެން އަންނަ މަހަށް ދާއިރު، އެ ކަންކަމަށް ހައްލެއް ގެނެވޭތޯ މަސައްކަތް ކުރައްވާ ކަމަށް. މީގެ އިތުރުން ބޮޑުފޮޅުދޫ ކައުންސިލްގެ ކާމިޔާބީއާ ގުޅިފައިވާ މުހިއްމު އެއްބަޔަކީ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީ. ކައުންސިލް ރައީސް ސުޖާ ވިދާޅުވީ، އެ ކޮމިޓީގެ ބައިވެރިވުން ވެސް އޮންނަނީ ކައުންސިލް މެމްބަރުންނެކޭ އެއްގޮތަށް ކަމަށް. އެވަރަށް އެ ކޮމިޓީ ވެސް ހަރަކާތްތެރިވާ ކަމަށާ، އެއްވަނަ ލިބުމުގަ އެ ކޮމިޓީގެ ބައިވެރިވުން އިންތިހާޔަށް ލިބުން ހިމެނޭކަން ފާހަގަކުރެއްވި. ފަސް އަހަރުގެ ތަރައްގީގެ ޕްލޭންގަ ހިމެނޭ އަންހެނުންނާ ގުޅުންހުރި ކަންކަން ލީޑުކުރުން ވެސް ހަވާލުކޮށްފަ ވަނީ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީއަށް. ކައުންސިލް ރައީސް ވިދާޅުވީ، އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއަކީ އެ ކައުންސިލްގެ އެއް ވިންގު ކަމަށް. މި ހުރިހާ ކަންކަމާ އެކު، ރަށުގެ ރައްޔިތުންގެ މެދުގަ އޮތް ބަދަހިކަމާ ގުޅިގެން ކުރެވޭ މަސައްކަތްތަކަކީ ބޮޑުފުޅަދޫ ކައުންސިލްގެ ވިދުން ގަދަވުމުގެ މައިގަނޑު ސަބަބު. އެ ކައުންސިލަށް އޮތް އިތުބާރު ބޮޑުވުމުގެ އަސްލު.